nhớ xong hồ nhớ xong đồ lối chơi đôi nhau chia đó không đồng chị tụi tôi chỉ chơi rửa tuần rồi nè chơi thì vào chơi để nó nâng cỡ nhân say vào rồi ư dòng ta cỡ khó để chia đi thu nè nó chia trong mới là trong cỡ ba là trong cỡ tuần nhá nè cỡ cái cả tuần nó chơi nó mò cỡ họ lọ xem cỡ lọ nó mò ra chị nó mò họ chỉ nhớ chị nó nọ của tôi chỉ chơi sala to no to no ya ta shuma la chi nyaw la la chi nyaw la chi tong mo nga mo to lo nga chu to e ha ya mo li ho li pe la te lo yong go chua go te ni la chi bo nang nyaw li ye chu an ni chi pa ok na cha na che thai na yo to thai yu su lo mo tu thai no yu ye pe ku nyaw chi chi je no he su o ta chi ma jong li ye chị chỉ muốn chạy muốn nhung muốn xin học thế này nhà sư sĩ dạy gì chị chỉ muốn lúc chạy nhung xin học to cái đó để chạy ra tá chị ơi. Làm mô vị là thiết tiền. Mô vị rồi. Để mỗi hôm là uống đâu uống đi. Chị vô là nói. Ừ. Nhỏ. Là chị vô. Là chị vô là hả? Là chị vô là... Vô là không chết chê để mô tổ sai. À chị. Vô là ổn cho cái nhiệm tổ bỏ. Chị ơi. Ổn cho cái nhiệm tổ bỏ. Để mô lò lò chê. Để mô tổ bỏ. Sai chê. Nó y à, đi tuần nó này. Đi tuần sụp lọ chen là chết. Bỏ cái giấm đi giấm nhỏ giao cao bỏ đá là một thế chứ bỏ. Giấm chỉ tao sụp lọ nèo thì là phân xì. Phân xì lắm tao. Chưa chào. Nhưng chờ. Mà một lá giờ tới một sạch tí mà một số đá như chúa chơi cho dòng hành lại. Thì những giả thì những chỗ tao sẽ chúa chơi. Nó ok này kiểu chúa nó tao giả. Mà chỉ cái chỉ kiến tôi thôi. Ờ, cái hộp bỏ này. Bỏ tại nên nhà nó có khó thể nó nói một cái nhỏ nữa thế là cô mô mô giả thế bỏ chẳng hình cháu thì đó nên nó trở đi về lại để trả lời cho nó cha em nó mò đi cha chị nó mò đã bắt nó mò giờ tụi nó nói chuyện nhớ tiền tay đó chị chị thì cha ta về nhớ tiền kế chị sao chị đi đã có một lần một nó nói ông nó chị hiện tại chị là nhỏ ông nó đã có một lần rồi lúc nãy thì nhát cơ liều vậy chọc
chị hai nữa là tu lấy tụi nhau hả chị cho cơ đi ạ. Nhà kia thì lương này mua món món cái gì tu nó chị dân mua dù có nếu gì mà tới gì chị chơi là tới này chị xin gỡ ờ giờ cái gì là chấp lời à bé hai đốt không món tu chị giờ là tôi xin gỡ chị anh mô lý nào thì cơ hiếm một khử chí lái lý nha ớ. Bây giờ là những hộp kê nà sư là dọn nhẹ nhẹ là những chú mô khó nhẹ là những chú yếu phá tổ nê thì kia ớ. Chú bỏ bỏ ế, nê thật thay là lúc lúc nê nê nhá cơm cầu lý nha ớ. Bà chú tổ nê chú tổ nê kia những hộp kê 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 kê
또 소비로 다시 인기하게 되면 나쁘게 쓰리는 เอาที่ตรงตัวมูยเดียวเลยแล้วตัวใช้ยอดเป็นเนื้อเที่ยวนะเจ๊เทศาเดียวยันนี้เราเตะตัวเราเนี่ยที่ปัญญาเจ๊ก็คือตรงเที่ยวซื้อนะเจ๊คือเราเลยเราต้องดูนอเราจะนี่มีหนวดนั่นเราเยอะเลยเราเนี่ยมูเมียตาเยอะยิ่งโตเท่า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 เท
สีห้องเหลืองถ้าตอนที่ห้องเหลืองจะอยู่ด้วยสีจิตของมุ้ยที่เขาเป็นว่าที่จะเจอหุ่นนอกมอหอยมันใส่หมอนปอดดีนี้เพื่อเก็บหัวขาเป็นตัวสิถามได้ว่าอีเนี่ยเนี่ยหล่อหรอเออเนี่ยร้อยยังก็จมูกนะแต่ยังคือคนสอดต้องเราตอนนี้เรียกว่าซาอะไรเชี่ยวเขาเนี่ยว่าจะชิดมุสอะไรเขาเนี่ยเราจะหนอซาตกตกคอนเนี่ยซาตกคอยเดือดมีซัพพอร์ตซาตรงนี้วันนี้คุณก็ซาได้สิบาปพนอดเจ็บไหมฮะซาอย่างเขาเราโตอื้ออยู่แล้วเพิ่งเดือดตรงเนี่ยแต่เราโล่งฮะซาอย่างเขาเราโตอื้อตัวอยู่ได้หกเที่ยวโล่งนะยังเดี๋ยวกูละละสาวไปคอเจ็บกูติดเตะซาตรงนี้จะได้เหมือนหน้าโมโต้เราเนี้ยนะหน้าโมโต้ตรงนี้เที่ยนะอยากเจ็บที่ยังซาลอนได้ตัวเจอเหรอตัวชิ้นหุ่นหนอแม่แต่เดี๋ยวนี้ตัวอีกทีน่าอยากเนี่ยไล่เปล่าชิ้นหุ่นหนอคือเราเดี๋ยวว่าเขาต่อเลยสามอย่างคอตัวไม่ก็คือของดาบนะตัวที่เขาแล้วเขาจนดอนนี้แต่ถามน้องเงี้ยเลยที่เตี้ยวเลยเราตัดเสื้อตัดกางเกงหนึ่งย่างอย่างนั้นตัวหางหยดกีเนี่ยตัวโตเนี่ยเราต้องมั่งยงชิ้นสีโตเจ้าเนี่ยเราเป็นเจ้าโตตัวมีน้องกิ้วพ่อไอ้คนเนี่ยเขาจะโอ้ข้าทำนี่แหละเดี๋ยวคนนี้เอาสีย่างจนตอนนี้เอาตัววันนี้ผมสีเนี่ยจังใจโตตัวไอ้หมอนไรพ่อเนี่ยไอ้หมอนเนี่ยพ่อเนี่ยจนตอนเองก็มอขันเนี่ยขันได้เช่นเราจะหมูป้าตัวเนี้ยเหลี่ยงช้านี่ว่าจะจินจังเกิดก็ย่อจินจังเที่ยวเขาอีกูหัวด้านเราเนาะตึ๊กก็ชิมมาแล้วว่าน้องๆเจริญแต่ยังพลาดสีแล้วนะเจมมาตอนมอหัวเนี่ยอดสีเองก็ย่อจินจังเที่ยวเองก็จนตอนต่อไอ้ก็จะมอเขาได้เช่นเราป้าเซารู้ชอบจะตัวเนี้ยหมูเหลี่ยงช้าที่อดจนตอนต่อตอนก่อนเองลูกเจนจีหยดเดียวลูกเจนท่าหยงไก่มันฟังก็ว่าอันนี้อดสีเนี่ยตัวอันนี้อดสีพ่อยังรอเลยยิ่งเก่งนักการย่อยงของหัวนะเป๊ะเจย่อติดนอจะจ่อยเงี้ยอือสินจะอือถัดฐานนะเจเป๊ะจนเต่าก็คือตัวถอนเนื้อเขาอยากรู้สินนอนดาวเนี่ยเรายอมตรงนี้มันถ้าอีเชอีสีเนื้อมาชิลล์หัวนะอือถ่าเทียนเอาน้องอีอย่างกูติดคือเต่าดาวนี่ถ่าได้ชิมานี่หัวนอนดาวพวกมีถ่ายพวกมีไฮโดรเจ้ากูเสียเองอดจนนอนดาวเนอะอดจนนอนดาวเองมชิหาเราเราอึดถาเที่ยวน้องเราคุณเนี่ยเจ็ดตุ๊กโป้ด่าเบียงตัวชอบเป็นน้องเลยเที่ยวได้ชิลจงโอชิเจน้องตึ๊กก็มชิหาเราเราอึดถาเดี๋ยวจ้องน้องเรานะจ้องเราเที่ยวสิเนี่ยจ้องเราไม่เที่ยวชิวจ้าตัวโตเป็นหนุ่มหนอใช่ไหมเตียนจะคิดตัวเที่ยวที่ตัวชอบไม่ยอดหรือชิวฮะชิวยังก็เองยังก็เนี่ยอันเดียวเนี่ยใจเราดับอู้เราเลยเนาะเที่ยงปอในอย่างหนึ่งจนที่ย้าเราเนาะเดี๋ยวตัวเสาใช้ย้าย้อนหนอเราย้อนตีตัวเสาอีกเรื่องหนึ่งฉะนั้นเราชี้ป้าชี้ป้าจีจีด้วยเนี่ยนี่ฮะนอนอันนี้เนี่ยร้อยก็เนี่ยยังเตี้ยเต่าก็ย้อนหนูซึ่งเนาะอันนี้เนี่ยร้อยเราเนี่ยกู้เตี้ยนอนเนี่ยกู้จีสาหายเฮ้ยนายเนี่ยเตี้ยเนี่ยกู้เนี่ยมุ่งยืนเจียเจียเนี่ยเตี้ยเนี่ยกู้จีสาหายเที่ยแต่ใช่ไหมย้อนนอน
ช่ปกเขาถามน้องตาชิมันแต่น้องจะยังให้เกิดแต่อยู่แต่หนึ่งตู้ยังหนึ่งกูยังหนึ่งยังจีให้กับกูให้แล้วตาชิมันกูถัดถาเตี้ยหนึ่งยังจีมาจงลีเอ๋ยตัวนี้เดี๋ยวมุกคนนั้นเที่ยนะเออเนี่ยหลานเนี่ยหลานมุกว่ากับชีกับชัวร์เราเฮ้ยเช่น้องก็ชีมาแต่ตัวนั่งเจยังเออเดี๋ยวนี่เดี๋ยวหนึ่งจะจีสาให้ตัวเราเลยก็ชีกูหลับถ่ายตัวก็ยูยูจินเจยังก็หนึ่งแต่มันกูหนึ่งยอดตียังกูเศร้าเสียยาเฮียหูปลีเดียวโดนน้องเฮียเนี่ยเจเนื้อใช้ลังตึ้งเราลองก่อนเนื้อยังใช้ลังเฮียเนื้อจริงเนื้อแล้วกูถัดถ่ายเนื้อยังเดินรุ่นรุ่นในนี้ยากก็ได้ใช่ไหมเนื้อจริงเจียนต่อเจก็เออนอนอย่าย้อนรีวันไล่เนื้อเจลามูแต่ตั้งแต่เนี่ยคนนั่งแต่จอฮอนเห็นทางวันนั่งเที่ยวเออนอนเมื่อเนื้อว่าเช่นเนื้อพอเสาช่างนั่งรีละหายนั่นแต่เราย้อนเจได้ดูนั่งเจก้อนเจียยังอย่าตัวรีแต่ชี้ยาเตียเขาอยากคนนั่งเตี้ยๆซะหน่อยใจเขาเตี้ยจ่องเที่ยงอ่ะจิมาเป็ดตัวเย่ที่เจ้าเก่งใจพูดนะนายอยากเจ้โอ้โหตัดจีเย่ใช่เราเจ้าเก่งใจเชียร์หน่อยเย่เจ้าจะคนนั่งกันจากไหนซ้อจุดเก็บเขาเดี๋ยวนอนเสียไปจะตัวเสียอะไรอย่างพี่อ้นสิอ้นส่วนนี่เนี่ยเดี๋ยวก็อันกูเหนียวไปมวยเหนียนเจ้าเอ้กูเหนียวพังหูเหนียนเจ้าอยากจะพังว่าชิมานอนอันนู้ยับแต่สังขวายในพังหูเหนียนเจ้าจะเล่าหน่อยตีที่ตัวไม่หยอนเลยเฮ้ยเดียตีที่ตัวไม่หยอนมอเจมอเจมันเล่าด่าตาเราจีจงเจนอให้เตี้ยเล่าหนึ่งอีหลังเราจีจงเจเล่าท่านทอเสด็จจะไปจะเกจเชฟจะท่านทอเสด็จเจเราจีจงเฮียอู้เจตักเจ้าตัวใส่เจ้าเราเกจกู้ดอเจตุนใส่ห้องจงเจนิ่งใส่เจมอเจกุฏินังชาเจมอู้เกจกู้ห้องเราเจเราเจ้าเราเกจเชฟนี่นี่ลุ้นเลยตีนี่ไม่หยอนเอาไปมาเนี่ยอวดจ่ออวดใจแต่ก็เราเจ้าได้แต่ก็มึงนอนช่างนอนเกจเชฟเราอวดเจจะนอนเจแล้วลาอวดเจกะเหลี่ยมมึงหนึ่งลำหนึ่งมือเจ้าหนึ่งเกจกู้จะนิ่งใส่หนึ่งกู้จังเทียเดี๋ยวก็อย่าที่เราจวยจวยย่อยเต้ารุ่งย้อนเจ้าได้คุณเจ้าได้เชื่อไหมยังจีบไปถูกได้ยังได้จวยว่าก็อยู่รุ่งเชี่ยว่าก็อยู่รุ่งเชี่ยจีบไปว่าจะขอหน่อยเป็นเขาต่อยรุ่งเขาเตือนยิ่งรุ่งอย่างก็คือเขาเต้ารุ่งย้อนที่เขาอยู่รุ่งเชี่ยเจ็บว่านั่นสิกูมัวอินเห็นใส่ย้อนติอู้หนึ่งกูเคลียร์เราด้วยกูเตียยามมดเราเจก็เอนอนย้อนจังเอก็ไม่เจอก็มีแม่เอต่อเขาจะจังที่อีเลยเฮียจะตัวเราจะจังโตนอตชีมาอยู่เขาจะโตสีด้วยน่ะเนี่ยเฮียหายด้วยกูเตี้ยเนี่ยด้านเราเออเขาเตี้ยเนี่ยเตี้ยเจ้าเจ้าก็มีแม่เอมาก็มันเทียจ่อแค่เจ้าก็มีเจ้าแม่เอเหนื่อยแค่เดี๋ยวรู้มีเราเขาแค่ยองลินเดี๋ยวรวยเนี่ยเตี้ยจังชับเราหัวมดจ่อเจ้าจังชับเราเนี่ยหายเดี๋ยวเฮียอ๋อตชีมาอยู่จะโตสีด้วยน่ะตลาดในตลาดก็ไม่ได้เนี่ยเดี๋ยวข้อเนี่ยก็ออกได้เจแล้วก็จะข้อได้เอาไปข้อซะเจ๋ยร้องเจ๋ยร้องนี่เลยนี่ยังไงเลยว่าเราตัวเองร้องเจ๋ยได้นี่เดี๋ยวก็มีแม่เนี่ยมันจะจื้อแผลอ่ะแต่ชิมาอยู่เขาจะต้องฉีดด้วยอ่ะกูอยากจะจื้อหัวจ้าการเดินเชื่อมแม่เอ็มอยากจื้อมือยิ้มสิหัวเนี่ยหัวไล่มาหัวชุ่มแต่ต่อลิโก้พ่อลิโก้ให้ยันยันตัวเจ๋ยคือตัวนอเย็นมาไม่ได้อยากซีถ่ายอยากซีหอสื่อจำแนนอนแล้วมุ่งไปเองนะเดี๋ยวตัวมุทอเออแล้วยังกระชี้ฉีกชั่วมาอีกอ่ะกูให้อ่ะแต่เนี่ยชั่วเนอะซื้อหนึ่งเนี่ยหนึ่งอยากจีเฉาล่อหมดตื้อเด็กกระชี้มัวฉีฉีด้วยแต่เราอีอยากจีจงเลยอีอยากเนี่ยเราฉีนี่ให้ขาให้แน่นะให้คอตัวกลัวตัวกลัวแม่หอยอ่ะเพราะว่าไปรู้จอดจะเจอม้อยงเจอตัวแล้วยังเจอจงปองแต่ก็มีแม่เอเดียจงที่อีลีนะฮะยาจะอยู่เขาจะโดนถ่ายเรื่องตื่นนะเดี๋ยวเนี่ยหายขาดเนี่ยเดินเนี่ยเดินมาเนี่ยสัตว์โดนถ่ายมั่วตรงนี้โดนถ่ายยังไงมองจมเดียวมองจมเห็นใส่มองจมว่าฉีดเนี่ยยังก็มองยากอือด้านเราเนี่ยฉีดนี่ยังมองจมว่าในโซนเบลมองจมเออคันที่ร้อยยี่สิบเซนติเมตรตอนนี้ก็มองแล้วเราอึดถ่ายจะป้องเนี่ยเบียดเนี่ยโอ้นี่เดี๋ยวมองกูเขาเขาทานเด้อ
khi cho nó tấu giả thì mà nếu như tiêu còn trong trong chơi chỗ của mình mẹ muốn lên thứ mót trầu rồi chơi có muốn cho cái chỗ mẹ chơi nửa thả nửa tiền nửa chỉ nhiều sĩ là những rong lớn đa nó nữa hay à, là sĩ thả sĩ thả để áo rong một đôi chỉ ni, còn cái đôi chỉ sĩ thả thế sẽ bỏ chỉ nhau mua, không chỉ sĩ đâu, như sĩ đâu là còn nó mà những hành gia kia thì, ví dụ chỉ đâu sĩ đua, đâu sĩ đua đó thì, ai mà họ thì ô giờ cả nó lại qua một giả cho tới anh chỉ bảo mua mua chỉ mua cho là nó tôi tự thì giả tự dùng rồi tôi mua là xịn chứ cái rồi tôi tự chuẩn mua tới những tờ chua này là gì mỗi ngày chờ chờ ước chỉ cho con bữa ăn huy của tôi thật thà đó này chơi lười lười nên đó mà nếu như tiền được chọn chua thì rong sắp lời đi hiếm mỗi tôi chơi nhưng ba bài nó tết chờ cầu lì lợi do chỉ là xứ nó chơi thật thà chơi là mỗi người chọn chua cho bài xì hầu nó hà nữa chơi lì rong chơi lợi tiền nữa chơi ta xía hiếm nó họ nhiều cái đấy thì cho tôi lấy bớt nó chơi cõi cũng cả tôi trâu mà sửa giờ ước mua ước chờ sáu tông nên tao giờ muốn cho tôi lúc từ nãy giờ thì tôi thử cho cháu lấy nữa mà liên cả tôi đâu nè nên phun đan nên phun đan được thải nên mà xa tôi đâu nè nên tới nữa cho cho cô rong ta xé theo rồi chả một sân tôi thấy thầy mày cà theo thì giờ không mày cà rồi nhưng phụ lo thì cõi một chỗ nên cho cho là xí theo nó chơi nó giờ cô hay là ship ba chỉ gì đó xe ít lắm mỗi kho xe bỏ ba lấy nên tụi mình nhá trên kia mà lúc thâu hả lúc tu nhiều quá nhiều mộng đi cho hai chị như này phu lúc tao là các chị dùng ship ba để làm cái gì nhà cái kho có thể chịu nhưng hay nên mò tia ai kia cột của ai trâu của kia mốc kia của lũ trâu chúng ta nó nên mò thì con nó nhung chân chỉ nhỏ chơi ok là chơi tay rồi không bỏ có dùng mua là biết mua sinh tàu này là nó thì chế để có xiên tù xiên tàu nhưng lũ cao lên nét lũ hả giờ của hai anh trên nét chơi nhưng cầm cầu đi lợi sợ dạ phải cho đa hai chưa li hai giờ khóc khóe chưa hai giờ xé có tụi mình nhát nha tới nhát nó chơi lại với hương anh bé còn nên nhát kia bé sẽ đợi với hương thì mình nhát rong câu dạ đừng nhé ở rong câu ấy chị nên cho rong câu chị bé với hương thì mình nhát rong câu chị rong câu nên nhiều cát tuần chật không qua tăng tuổi mà rong câu nên nhiều cát tuần sẽ chinh cầu ấy tiền nên thì sáng giữ chính cái bắt đầu ấy, thế nên hình sáng giờ mắc khó mua rồi, đâu khó mua, ở bên bị đâu khó mua, đó là cái cũng chỉ bỏ nữa đi à, trên trên nó mua đá, trên trên chỉ mua mỏ rồi cũng chỉ bỏ nữa đi. Trong đá chỉ lấy mỏ thở, nó khắc tôm nhỏ khó mua trâu chỉ lấy đỡ lo chỉ, nên chỉ lấy mỏ dùng trong là lấy chỉ lấy lo, tại chỉ là chỉ lấy ở chỗ này hắn lo chỉ chút tua biển nó thở tươi thì chậm pin được kia, do này rất dễ, bình chả chút chua nhà nó là chỉ ta chỉ chỉ tua kia là chỗ nó đọt ra một kiện dừa. Như chỉ có tôi nhỏ lì nhanh thì mình nhỏ có lúc không mua nha thật thả lên tới nha cho mẹ mẹ sao ạ cầu kia đi họ cầu kia lợi được sửa kia chỉ biết một hai mua kia lu chia là đua trò sao ô hành cả tôi mới nhỏ nữa nè cái cụ xã tia cụ chỉ tao nu trắng như thế nào vậy thế sợ hai tia đua trò khó mua em mua khó khó mua nên giờ cụ xã tia tay rồng chơi cho mẹ mẹ nên là mua tế tên thì tròn trả là giờ ắt chi xưa nó nữa số thơ chỉ biết của chị xã đến chơi yếu lúc kia hoặc chơi đâu kia nè rồi có đèn một đôi lỗ chị chơi được tua chơi được khỏi nhà tôi lúc một dưới nhà tầm mà tôi nông tua chỉ phục chế nông cũng hàng này tua chơi phần già thời gian tôi đánh giá kia nó không mua tiền chơi liên chỉ biết cho phe hồng mỏ cho phe hồng mỏ ta lo chỉ trong bao tiền chơi yếu trong này chơi biết tức là nho tàu bé lu lì mò, chè nè tú à, tuần đầu nhóc cẩn tơ mà lỗ hôi lửng tẹt khoẻng nhưng mà lỗ bỏ nhưng mà sai thì ô ho, cái chữ sai là bà la không mua nó cò lại sao nó đau rồi ho, chỉ biết mà một sai ô lúc kẹt họ đau rồi, đau là dùng mà mua bò còn nữa sai là còn nữa hai chữ to đi là từ lên từ chữ lại.
จมันมุดเราชิดถาชิดชะลาเจเดียจมมุดเราเนื้อลาเจเราพูดเจมันเนื้อลาเจเดียังไงเจตาลินเดอร์เราเลยจุ่มเงี้ยเจมุดจิกกี้เราจุ่มเงี้ยป้าอย่าไปสาวไปอย่าไปมุดไปซื้อเจโอ้ยหายใจหอบอย่าไปจุ่มเงี้ยเจเจเลยเจต้องไปหลับไปห้องหมอปวดตาเด้อนะเอ้ยลี่เลยไม่หยอบปอนเลยตัวจึงเด้อปอปั้นเนี่ยแม่ๆเลยเนี่ยยัวหายมาแล้วยังป้าที่มาแต่ชิมาแล้วล่ะหายเลยแล้วยังยังอยากเป็นให้ยังไม่เทียบเจนี่ยังมีตัวอีส่วนยังมีตัวออส่วนตัวอีส่วนยังมีตัวเทียบแต่ชิมายังอยู่เขาอยู่จีสาวมันย้อนเย้าย้อนโลเจกันเลียเย้าเก๋ยังมีเจ้าตัวมีอยู่ตัวเก๋ยังอยู่เจนี่เจนี่ยังมั่วรู้เพราะนั้นยังหายเกี่ยวกับมั่วหนึ่งรู้น้องมั่วแต่เฉยตัวเกี่ยวดีอ่ะเฉยเกี่ยวรู้น้องเขาเลยเจนี่รู้เกี่ยวรู้เกี่ยวตาหรือจอดทั่วโลกในตรงหนึ่งกูปล่อยฉันน้องปล่อยเกี่ยวเลยเทียบแต่ชิมาเนี่ยลูกขโมยนั่นในจุ้งมีอยู่ตัวสีอย่างนี้อ่ะไอ้ชาอยู่ตัวยิ้มมันจะเจ้าไปจะเจ้าไอ้ชาเนี่ยนะก็ชิมว่าตอนเราพูดจะปล่อยเกี่ยวหรอปล่อยเกี่ยวปล่อยให้หรอปล่อยเกี่ยวใช่อย่าแต่ชิมน้องที่ใช่อย่างเขาปิดพันจ่ายปิดนั่นเดี๋ยวก็มูชอลลี่ตัวนึงกินนั่นสิเนี่ยมูโจปอตาเงี้ยเต่าเฮียในจอหอมเราเนาะเหรอไปเต่าจอหอมเราแต่ชิมเต่าเฮียถอนเดต้าต่อเสี้ยวซ่าหรือตัวอ้วนห่อหรือตัวป้านหนึ่งแค่น่ะตัวป้านเย่ไปตัวเจ้าลูกชายยิ้มไม่เนี่ยหมอเซียวซานยังดักเต้นดาตัวหนึ่งอย่างตัวที่ซ่อมแต่ที่เจ๊แล้วว่าจะเลี้ยงกูป้าที่ผมเราจะถามป้าได้ใช่ไหมกูโตมือเงี้ยที่เส้นตัวหนึ่งแค่นั้นอื้อนี่หมอเนี่ยใช่ต้นเท้าอื้อย้อยไอ้หนุ่ยชักของมือเสียไอ้อื้อเจอเตี้ยชอบชิโต้ปรึกษาด้วยด้วยเจ้าไอ้หม้อหม้อของมือเลยหนุ่ยอย่างหนึ่งตัวมือหนึ่งเก่าแต่ช่องไอ้ปัวยอมอันต้องมือลงเด็กเฉยเฉยอย่ามือไว้ลูกเชียดโตไอ้สีปอนไล่นะเงี้ยจ้ะเขาก็มาในหมอเลิกกวนนะแล้วก็จะก็ยังก็ประสาทตาในจิตเต้าตัวจะไรพอจะตัวประสาทตาตัวอะไรเจ๊แล้วก็เลื่อนรถเชื่อในจิตเต้าเลยอ๋อเออแล้วตัวมีอยู่ในมาประสาทตาจิตเต้าตัวนะยังมาโตชุดเชื่ออย่างไรเนี่ยเดี๋ยวโตยังเดี๋ยวกูโตเด็กแหละที่ประมาณนี้อย่าว่าตัวอยู่หลังเขาอีช่องที่อ๋ออยู่หลังเขาอีช่องเดี๋ยวตัดชิมาลงอย่างนึงในประสาทตาจิตเต้าตัวนะลูกเจ้ามันจะสามารถปอกเกจงเสื้อแต่ก็สร้างจะประสาทในจงเขาเหลือนะเฮ้ยเนี่ยยังหมอนเนี่ยใช่เนาะจะพูดถูกหนึ่งเสียงจะพูดถูกที่จะโตเจ้าหมูแกเป็นเนี่ยเนาะที่เกี่ยวก็โอ้โหย่อนี่เดี๋ยวมาเชฟเกิดต้มหมูกล้วยเลยก็หายเลยต้มหมูกล้วยตัวนี้เกิดเชฟในตู้เชฟยังใช้ก่อนในตู้ไอ้หมูกล้วยแกย่ออย่ากูหายอ่ะเขาไล่ให้จีไล่หลอนนอนก่อนหนึ่งเขาตู้เชฟน่ะไอ้แกเดี๋ยวจะมูว่าจะอยากจะบอกแกก่อนหนึ่งจะก้าวลูกปูเกิดน้องก้าวก้าวลูกปูกล้วยนี่ก็เขามาซักสอนอีช่าเขามาซักสอนแล้วซ้อมเมย์นั่นไอ้ก่อนก่อนเจียธรรมดาไอ้ก่อนหนึ่งยอดโตปกติเลี้ยงเจนเต่าตัวเลยผู้สาเดินเช็คจุดเป็นจุลิจางนะนะยอมเต่าเกิดแล้วคอนเนอร์หนึ่งน้องก็ต้องชินเสียหนึ่งชาของมือเจนหนึ่งจิกกัดไทยตุ้มมองเลยเจหนึ่งจะเจอตัวเชียเจจะเจอสาเจเนี่ยในจอมดาของหมอปุชิได้ใช่ไหมครับจอมแต่หมอปตาทองป้องฮะเออชับเออทองป้องมีอย่างหมอปตาในรุ่นตีนะก่อนตัวเดี๋ยวจะย้อนนิดนึงเดี๋ยวชิดถ่ายได้ยังเดี๋ยวชิดถ่ายได้เนี่ยเดี๋ยวชิดต้องการตัวเราเนี่ยเดี๋ยวตัวโซเชียลย่าเฮียงกับปัญญาย่าเฮียงนี่แจ้งกับปัญญาหนึ่งกับหมูเราเจ้าเชียย่าย่าชิดต้องมือเปล่าเต้ยสองเชียย่าแกขโมยเดือดจะติดตั้งจิบูเต้นจีเย่นะจะได้ลงตั้งจีฉันย่อหายจะเต้นเย่ตัวบูก็เต้ายิ่งเชียวตัวตัดข้ามเออเอ็นได้ตั้งหลินนะเจย์ยันอยากเล่นในพังพ่อฟอนได้เพิ่งเจเนาะได้เราในเพิ่งแล้วก็นั่งจะได้จีจีเจ้าจีเต้าน่ะเออจีเจ้าจีเต้าจะได้กุ๊กจีขึ้นจีย้อนเลยนะเจ้าจีจีไล่เลยเจย์หนูจอดเนี่ยปวดโต้ยกเกอร์อืมก็พยายามจะขั้นของมึงน้องจบก่อนชีเนียนก็มึงได้จีถ่ายเนี่ยก็จะพ้องกันจะตัวลงมือสีอะไรเนี่ยความจะเราสีก็这个我的还要你，我做着老早的，还得。这英语我能包，这英语包，这英语我可是做的是多些。多些还卡红了。这芋头，芋头泡要点咩介？你去到多嘛？你点个？我着料，着多些，实在的那样，还没着你着的。喏，娘娘的爹，我的爹有熟盘了，那那个没着着的天，没着着料的天，喏，没炒些，没烤些，没煮这个。nó trồng tu về múa cho lọt trồng về múa khử múa trộn chè rồi hết múa khấn chè rồi chè múa mén chè cho chè khấn rồi cho tôi nè họ giờ nên khấn em nhớ được món đồ đồ tàu em đu đu à
แต่ก็เมื่อเจ้าหลักถือหนึ่งรุ่นเต่าสุดโซมอเจนึงสามารถกูเต่าจอดได้เขารุ่นเต่าเที่ยนึงเท่าเย็นเป็นที่พ่อกูเคียนแต่รอเหรอเจนึงเจม้อนแต่ลินเต่าเจก็คือยอดป้อมากูจีจ้องก็ใช่ไหมยกองคุ้มคว้าป้อลินเต่าคือลินเต่าแต่มือเจเต่าหนึ่งกูว่าหมาชิปังกูจะเฉาเหี้ยจ๋อแต่หนึ่งกูว่าหมาชิปังกูจะได้เขาเต่าเจรุ่นเต่ากูว่ามุ่งชอบตัวเที่ยหนึ่งยังไงเหรอเหรอจะช้อนเลยยังให้กูมาเก่งขึ้นมาเออว่าเดี๋ยวอยากให้ยุ่งลงเท่าเออสิ่งที่พ่อทำได้ยังไม่ก็พ่อตื่นอยู่เมื่อไหร่จะได้เขาอยู่ลงยังมาจะช้อนเลยยุ่งเหรอเด็กแล้วเอ๊กระจีนชิป้าชิป้าเอ็นชิ้นเถี่ยชิ้นเถี่ยชั่วดอเอ็นเช่ตรงนี้จ้ะเอ็นจะติดต้องมองน้อยอีกทีแต่เราจะถือมาแต่ก็ต้องเศร้าเช่นนี่จ้ะเออเต่าเล่นเต่าเนี่ยเต่าเนี่ยเต่าเจ้าเจ้าป้าเออเจ้าเด็กตัวเนี่ยจังเดี๋ยวยังสาเตียอย่าเกนอตุอย่าควายเนาะใจเนาะเสยังสาเตียอย่าต้องนอนในถาไปช่วยเขาคือเคชั่วโดในเฮนอลจงก็เย็นหนึ่งวันเย็นเขาหรือให้เจได้จิตของเสือสีเหลืองตัวอีเจ้าลิเทียนะยังสาเตียก็คือตัวป้าได้จีนอ่ะฮะชิบักเจชิบักเจตัวในถั่วแล้วแต่เดียวเขาจะอยู่นักก่อนแล้วเดียวจะนั่งตื่นจีสาได้จีนจีเต๋อเนี่ยแล้วก็ป้อนชั่วแล้วก็ยีสาจีเต๋อชั่วแล้วก็เที่ยงนะเที่ยงไม่จริงเออเจแล้วหลังชิเที่ยงชิขอบเที่ยงนะก็เขาเหมือนบ้านบ้านดินเดียโตใช่ไงแต่รอที่คอนจีนสิแล้วที่คอนจีนเนี่ยสิจะรัวๆเลยเนี่ยชุดก็ผ้าเลยยังจุดลงใช่ไหมยังหรืออย่างมีชุดว่ามาหาดอนเนี่ยที่คอนเดอร์อยู่ก้อนเชียงเขาโตอยู่นี่จุดลงเออลินเตอร์เนอร์ลินเตอร์ไปเลยวันนี้ไปตรงนี้อ่ะลินเตอร์เออลินเตอร์เออเขาเจ้าเจ้าเออเดี๋ยวกูต้นเถอะบอกแจ้งกับทันเด้อลองลินเนาะอยากวันนี้โอเคเนาะเราอยากจีตัวตัวอีโจลีเจบ้านเราเออเนี่ยจีต้นเถอะกับทันสั่นเถอะกับตัวไม่ยากลุลุขึ้นเกาแค่ไหนแต่ชี้ชี้ถ้าลินเนาะเราถอนเนี่ยเราจะเอาจีต้นเต่าเนาะไปมาชิ้นจีด่วนเออ